ท่านกำลังรับฟังสถานีวิทยุพระพุทธศาสนาคณะสงฆ์อำเภอฝาง ต่อจากนี้ไปขอเชิญท่านรับฟังรายการธรรมะประทีปส่องทาง ดำเนินรายการโดยหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 15 เดือนกันยายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ ขึ้น 9 ค่ำ วันนี้ญาติโยม วันนี้เป๋นวันเสียประจ๋ำเดือนนะ เดือน 12 นี่เสียปุ๊ดกับศุกร์ ญาติโยม 2 วันเนี่ยเป๋นวันเสีย ต๋ามปกติปื๊นเมืองของปฏิทินล้านนาของวัดธาตุคำเจียงใหม่ วันเสียนั้นเฮาก็บ่ค่อยตี้จะนิยมกั๋น ประกอบพิธีมังคละมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ เฉลิมฉลองอย่างต่างๆ ก็พึงเว้นจากวันเสีย แต่ก็เสียศพเสียซากก็บ่เป๋นหยัง ก๋านเสียศพนั้นตางล้านนาเฮาก็พึงเว้นวันเก้ากอง วันเก้ากองนะ ต๋ามปกติเฮาก็ถือเอาของวัดธาตุคำเจียงใหม่ เป๋นปกติของล้านนาเฮา วันนี้ญาติโยมอากาศท้องถิ่น อำเภอฝาง แม่อาย ชัยปราการ ฝนตกตั้งแต่เมื่อตี๋ 1 ตี๋ 2 มาละ ตกสะสะสะ ตกดีนะ ตกดีมาก แต่คืนก่อนนะกะ คืนก่อน คืนวันตี้ 14 ฝนตกลมแรง ปุดโต้ มันปัดเอาใบไม้ แล้วก็กิ่งแห้งกิ่งไม้ต่างๆ บ่ว่าตี้สำนักปฏิบัติธรรมวัดพระบาทอุดมน้ำบ่อสาวา บ่ว่าตี้บนตี้พระเจ้าหลวงนะ แต่ว่าเมื่อวันนี้อาตมาก็ขึ้นไป ไปเตศน์ธรรมเหียน้อยนึ่ง ก๋านนึ่ง ตี้วัดพระเจ้าหลวง ก็มีผู้ตี้ไปนอนจ๋ำศีลกิ๋นตาน เป๋นป้อออกแม่ออกหั้น 10 ท่าน 10 ท่านปอดีนะ ก็เมื่อคืนเปิ้นก็บอกว่าฝนตกลมแรง หลวงพ่อเหรอ ฝนตกลมแรง อันนี้พายุเข้านะ พายุเข้าบ้านเฮาเมืองเฮา ก็ฟ้าฝนตกลงมา บางตี้ญาติโยม ตางเพชรบูรณ์ ตางนครสวรรค์ บางตี้ก็น้ำท่วมน้ำหลากว่ะ น้ำท่วมน้ำหลาก น้ำท่วมไร่นาตี้ได้ปลูกได้ฝังไว้ ญาติโยม มันก็มาแท่งมาเน้น เอาหื้อเฮาเนี่ยลำบากขึ้นแหม ลำบากแทนตี้ข้าวในนาเขียวชอุ่ม จะได้เก็บได้เกี่ยวก็น้ำมาท่วมแหม ไปบ่ปอโรคโควิดตี้มาระบาด หากิ๋นหยังบ่เต้าบ่ตันเนี่ยมันมาทุกอย่างนะญาติโยมนะ มาทุกอย่าง เพราะฉะนั้นเฮาบ่ได้รับผลกระทบนี่ เฮาจะไปว่าเก่าสบาย ตั๋วสบายบ่ใจ้ มันก็ต้องหันความ หันอกหันใจ๋คนอื่น แผ่เมตต๋าหื้อแก่คนอื่นเขาตี้ได้ทุกข์ระกำลำบาก ผู้ปกครองประเทศชาติบ้านเมือง ผู้บริหารทั้งรัฐบาล เปิ้นก็ออกจ้วยเหลือปี้น้องประชาชน ทั้งส่วนท้องถิ่น ทั้ง อปต. ทั้งเทศบาล และหน่วยงานต่างๆ ก็ออกจ้วยเหลือกั๋น คนเฮาต้องจ้วยเหลือกั๋นเมื่อเกิดทุพพิกขภัย ลำบากโดยข้าวยากหมากแปง ญาติโยม ข้าวยากหมากแปง ฝนแล้งแห้งขอด หรือน้ำท่วมน้ำหลาก ตังหลายตังปวงเนี่ย เฮาก็ร่วมด้วยช่วยกั๋น อย่าไปกึ๊ดนะ ญาติโยมอย่าไปกึ๊ด โอ้ ข้าพเจ้านี่สบาย บ่ได้รับผลกระทบ เอาตั๋วรอด ยิ้มกริ่มอยู่คนเดียวนี่ มันเป๋นคนหันประโยชน์ส่วนตั๋ว เพราะเฮาว่าอยู่ร่วมกั๋น อยู่ร่วมกั๋นในพื้นแผ่นดินนี้ อยู่ร่วมกั๋นเป๋นมนุษยชาติ มีโอกาสตี้จะได้จ้วยเหลือเฟื่อฟาย อนุเคราะห์สงเคราะห์หื้อแก่บุคคลอื่น เฮาก็จ้วยเท่าตี้ทำได้นะ ญาติโยมนะ เท่าตี้ทำได้ จะไปหันแก่ตั๋ว หันแก่ได้ พระพุทธเจ้าตรัสว่า อสุจีมนุสสา มนุษย์ผู้เห็นประโยชน์ส่วนตน เป๋นคนไม่สะอาดนะ ไม่สะอาดทางด้านจิตใจ๋ อย่าไปเห็นส่วนตั๋วส่วนตน อยู่ร่วมด้วยช่วยกั๋น เกิดมาต้องทำประโยชน์ตน ประโยชน์ท่าน ประโยชน์ตนก็ฝึกฝนอบรมพัฒนาจิตใจ๋ ถ้าเป๋นจาวบ้านจาวเมืองก็หื้อตานรักษาศีล บำเพ็งเจริญสมาธิภาวนา ถ้าไปบวชแล้วก็หื้อพยายามฮักษาศีล ศีลหื้อมีสมาธิ หื้อมีปัญญา ศีล สมาธิ ปัญญาเนี่ย ญาติโยม สร้างรากฐานของก๋ายวาจ๋าใจ๋หื้อในตางตี้ชอบ ตี้ถูก ตี้ต้อง ตี้ควร เราก็จะนำมาซึ่งความสุข ตั๋วเอง ครอบครัว คนอื่น และความสุขอยู่ร่วมกั๋นอย่างสมานฉันท์อยู่ในโลกใบนี้นะ ญาติโยม วันนี้ได้มาปะมาปบญาติโยม ก็จะเอาสาระธรรมตางสุขใจ๋มาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องบุพเพสันนิวาส บุพเพสันนิวาสนี่มันเป๋นจาใด เฮาก็ลองฟัง ฟังละกึ๊ดนะญาติโยม ฟังละกึ๊ด และนำไปพิจารณา ว่ามันถูกกับเฮาก่อ ถูกจริตเฮาก่อ หรือเฮาจะแก้ไขตั๋วเองอย่างใดได้ ต้องพิจารณา ต้องเอาไปกึ๊ด นำไปประพฤติปฏิบัติ เปิ้นก็บอกว่าชีวิตของคนเฮาเนี่ย มันมีเรื่องอะหยังแปลกๆ อยู่เรื่อยๆ เกิดขึ้นอยู่เสมอๆ ญาติโยม บางครั้งก็มีความพิสดารยิ่งกว่าจินตนิยาย บางคนพอปบปะหน้ากั๋นก็เกลียดจังกั๋นไป โดยบ่มีเหตุมีผลนะ นะ เมื่อเขา ชื่อเขาก็ดี ต๋ำแหน่งหน้าตี้เขาก็ดี ก็พลอยถูกจงเกลียดจงจังไปโดย นะ แต่บางคนก็ตรงกั๋นข้าม เพียงแต่ได้ยินจื้อก็ชอบกั๋นเสียแล้ว คันได้หันหน้าหันต๋าก็อู้จ๋ากั๋นไปเป๋นมิตรกั๋นไปเลยเนี่ย ญาติโยม เรื่องตังหลายตังปวงนี่เขาว่ามีเบื้องหน้าเบื้องหลัง แต่ก่อนเคยเป๋นศัตรู๋กั๋น เคยทำล้างผลาญกั๋น โดยตี้ฝ่ายนึ่งอาจจะเป๋นคนจั๊นสูง อีกฝ่ายนึ่งจะเป๋นคนต่ำต้อย หรือฝ่ายนึ่งเป๋นคน อีกฝ่ายนึ่งเป๋นสัตว์ ได้ประหัตประหารกั๋น ต๋ายไปเกิดในภพใหม่ พอมาเจอหน้ากั๋นก็เกลียดจังกั๋นไปเนี่ย ญาติโยมนะ บางคนเคยอยู่ร่วมกั๋น เคยรักเคยชอบปอกั๋น หรือเคยเป๋นสามีภรรยากั๋นมาแล้วแต่หลายภพหลายจาติ ความสัมพันธ์กั๋นเนี่ยเกิดมีขึ้นอย่างแน่นแฟ้น บอกว่าชนิดตี้บ่ยอมจากกั๋น แม้ความต๋ายจะมาพรากจากคนนึ่งคนใดไป จิตใจ๋ก็ยังเฝ้ากึ๊ดเถิงกั๋นอยู่ พอต๋ายไปเกิดในจาติใหม่ภพใหม่ ซึ่งอยู่ในฐานะตี้จะรักกั๋นได้ทันที นี่แหละคือญาติโยมเรียกว่าบุพเพสันนิวาส ในกำกลอนโลกนิตท่านกล่าวว่า ปางก่อนเคยร่วมน้ำในจิต เคยยื่นทรัพย์ไปปลิดปลดให้ เคยเป๋นมิ่งเมียสนิทหลายชาติมานา ในชาตินี้จึงได้มาเสพซ้องครองกั๋น เนี่ย ญาติโยมนะ นี่เป๋นโลกนิต เพราะฉะนั้นบุพเพสันนิวาสเนี่ย ญาติโยม มันเป๋นเรื่องตี้จะต้องมาปะมาปบกั๋น ตั้งแต่อดีตชาติเราเกยสร้างสมได้กระทำกั๋นมา แต่สรุปแล้วว่า ปะปบกั๋นเนี่ย รักกั๋นเนี่ยเป๋นก๋านดี ญาติโยม จะไปแสดงอาก๋านความปอใจ๋บ่ปอใจ๋เกิดขึ้น คนเฮาเนี่ย ถ้าอยู่ร่วมกั๋นปบกั๋นเนี่ย อย่างผัวเมียอยู่ตวยกั๋นเนี่ย ก่อนตี้จะมาอยู่ตวยกั๋นได้เนี่ย โอ้ แต่ก่อนนี่อ้างเอาเดือน อ้างเอาดาว อ้างแม่น้ำตังห้า ว่าเธอเนี่ยสวยเพลิดพริ้ง บ่มีใผตี้จะมาเปรียบมาปานได้ ทุกอย่างดีหมด ญาติโยม บ้านเปิ้นก็ดี บ่าเปิ้นเลี้ยงหมูเลี้ยงหมาอะหยังดีหมด เนี่ย ไปเอี่ยวหาเปิ้นเนี่ย อะหยังก็ดีหมด โทษ พออยู่ตวยกั๋น น้ำพริก น้ำเกลือ น้ำแก๋ง เข้าหน้าเข้าต๋าละญาติโยม สิ่งตี้เกยดี สิ่งตี้เกยมี สิ่งตี้ยกยอกั๋นนั้นก็ มันตรงกั๋นข้ามละญาติโยมนะ โทษ ตรงกั๋นข้ามนั้นก็เกลียดชังกั๋น เกลียดชังกั๋น บ่ไว้หน้ากั๋น นะ เกลียดชังกั๋น เซาะหาตี้ตี้จะมีมาข่มขู่ มาหักล้าง มาอู้มาจ๋า ทำหื้อเกิดความหายนะ ความเสียหาย ความดีตี้มีก๋านก่อนตี้เกยอู้เกยจ๋า เกยยกยอปอปั้นกั๋น ลบลายหายสูญไปหมดเนี่ย อันนี้เปิ้นว่ามนุษย์สอกกอก ญาติโยม มนุษย์สอกกอก แล้วว่า จิตใจ๋บ่แน่วแน่ จิตใจ๋บ่แน่วแน่ จิตใจ๋บ่ได้ฝึก บ่ได้ฝน บ่ได้อบรม บ่ได้มีฐานของจิตตี้ตั้งมั่น สร้างฐานของจิตเกิดรักเกิดชังขึ้น ญาติโยมนะ สร้างฐานของจิตเกิดรักเกิดชังขึ้น เพราะฉะนั้น ความรักความชังนี่ มันบ่อยู่ตี้อื่นนะ มันเป๋นก๋านปรุงจิตของเฮา ปรุงจิตของเฮาเนี่ย หื้อรัก หื้อชัง หื้อเกลียด ได้หลายๆ อย่าง เพราะฉะนั้นก๋านปรุงแต่งจิตเนี่ย เป๋นก๋านตี้เฮาจะต้องเซาะดูว่าจิตของเฮาในช่วงไหนเวลาใด มันปรุงแต่งอย่างใดพ่อง มันควบคุมได้ก่อ เฮามันป่อยไปในตี้ไหนเนี่ย ญาติโยมนะ บางคนก็เสียผู้เสียคน เพราะก๋านปรุงแต่งจิตตี้บ่ดี จิตตี้ตั้งมั่นย่อมนำความสุขมาให้ จิตตังทันตังสุขาวหัง จิตตี้ฝึกแล้วเนี่ยย่อมนำความสุขมาให้ เพราะฉะนั้นก๋านฝึกจิตเนี่ยจึงเป๋นเรื่องสำคัญ ญาติโยม ก๋านฝึกจิตนี่จึงเป๋นเรื่องสำคัญ ก๋านฝึกจิตเนี่ยจะใดก็คือเฮาควบคุมจิตใจ๋เฮา บ่หื้อมันหลง บ่หื้อมันเพลิดเพลิน บ่หื้อไปอาฆาตมาดร้าย บ่หื้อมันไปแอ่วซอกซอนตี้หั้นตี้นี่ นะ บางคนควบคุมจิตบ่ได้ ทำเป๋นบ้าเป๋นบิน ทำเป๋นอย่างนี้ ญาติโยม บางคนก็เป๋นโรค โรคตางจิตตางใจ๋ โรคประสาทพ่อง โรคหยังพ่อง โอ้ จิปาถะ เสียดาย เสียดายชีวิตคนเฮาตี้เกิดมา ได้กระทบกับสิ่งแวดล้อม สภาพแวดล้อมบ่ดี จิตฟุ้งซ่านนะ จิตฟุ้งซ่าน รำคาญทุกสิ่งทุกอย่างเนี่ย ญาติโยม เพราะฉะนั้น หื้อรักษาจิต นักปราชญ์ท่านบอกว่า จะปลูกพืชให้เตรียมดิน จะทำกินให้เตรียมอาหาร จะพัฒนาการให้เตรียมคน จะพัฒนาคนให้พัฒนาที่จิตใจ แต่เราจะไปพัฒนาใผเนี่ย ต้องพัฒนาตั๋วเราก่อน เป๋นประก๋านละสำคัญ โอ้ ตั๋วบ่พัฒนา ญาติโยม บ่พัฒนาจิตใจ๋ เป๋นคนโขดก้อม เป๋นคนโขดง่าย มีหยังกระทบกระทั่งจิตใจ๋ปึ้งไปแล้ว ถ้าเปิ้นอู้ดีหน้อยก็ลิงลู่เน่อ ลิงลู่ไปหาคนตี้อู้ดี ถ้าเปิ้นบ่อู้ดี อู้จับผิดจับถูก อู้มันถูกกับกิเลสเฮาตี้เฮาทำไป บ่ชอบนะ คนเฮาไปชอบฟังอันตี้เปิ้นจุ เปิ้นสุย เปิ้นยกยอปอปั้นนะ ญาติโยม นะ เปิ้นยกยอปอปั้นเทิดทูน ลิงลู่ไปจะนั้น เออ คนเฮาลิงลู่ไปจะนั้น เพราะฉะนั้นถ้าเปิ้นอู้ความจริง อู้หยังกระทบกระทั่งจิตใจ๋เฮาเนี่ย ปึ้งนะ ปึ้งแล้วก็บ่สนใจ๋ละ ญาติโยม ทำหื้อเสียผู้เสียคนไป เพราะฉะนั้นก๋านอู้ก๋านจ๋า ก๋านรับฟังมาก็ดี ก๋านได้ปะได้ปบก็ดีเนี่ย ญาติโยม บางทีเฮามันปรุงแต่งขึ้น ต๋าได้หัน หูได้ฟัง จมูกได้ดมกลิ่น ลิ้นได้ลิ้มรส มันทำหื้อกายเฮาได้สัมผัส มันไปปรุงแต่งตี้จิตใจ๋เฮาเนี่ย ถ้าบ่ควบคุมดูแล มันก็สร้างเป๋นฐานของความตุ๊กข์ สร้างปัญหาหื้อเกิดขึ้น ปัญหาตี้เกิดขึ้นก็คือตุ๊กข์ปัจจุบันเนี่ย ญาติโยม ถ้ามีตุ๊กข์แล้วมีปัญหาแหละ เฮาจะแก้ไขตุ๊กข์ แก้ไขปัญหาได้ ก็ต้องมาดูตี้ฐานของจิต ฐานของจิตใจ๋เฮาเนี่ย ฐานมันเป๋นจาใด จิตใจ๋เฮามันเป๋นจาใดเนี่ย ญาติโยม เพราะฉะนั้นเมื่อเฮาดูบ่จ้างก็หื้อเปิ้นดู ใผดูอะ ก็คือครูบาอาจ๋ารย์ ค รูบาอาจ๋ารย์นี่เปิ้นก็จะเข้าไปประพฤติปฏิบัติ สำนักพัฒนาจิตใจ๋ เรียกว่าสำนักปฏิบัติธรรม อย่างวัดใหญ่ๆ อย่างวัดพระธาตุศรีจอมตองเจียงใหม่ วัดตะโปธารามเจียงใหม่ เอี้ย ตี้ไหนตี้ไหนตี้เปิ้นปฏิบัติธรรมเป๋นคอร์ส เป๋นคอร์สเฝ้าดูจิตระวังจิตนะ เฮาก็เข้าไปสมัคร ไปอาจจะเข้าสัก 7 วัน 15 วัน เฮาจะไปเยียะอย่างใดหื้อใจ๋เฮามันกุ้น ใจ๋หื้อมันคุ้นเคย ใจ๋หื้อมันเชื่อง ใจ๋มันเตลิดเปิดเปิงไปเลยนะ ญาติโยมนะ เรียกว่าฟุ้งซ่าน เฮาจะต้องไปอบรมพัฒนาจิตใจ๋ เมื่อพัฒนาจิตใจ๋มันนิ่งมันสงบแล้ว โอ้ เฮาก็จะแยงเงา ดูเงาของตั๋วเองได้ ทีนี้ตึงวันเนี่ยเฮาดูเงาในน้ำขุ่น ดูเงาในน้ำขุ่นนั้นบ่หันเงาตั๋วเองตั๋วเก่า แล้วก็หื้อคนอื่นได้เป๋นกระจกเงา ถ้าเปิ้นมาเตือนมาบอกมากล่าวมาติมาเตือนนี่เฮาก็ นะ เฮาก็ต้องเรียกว่าจ้วยดูตั๋วเอง จ้วยดูตั๋วเอง แล้วก็หื้อพัฒนาตั๋วเอง นี่ก็เป๋นสิ่งตี้น่าอนุโมทนา สำหรับผู้ตี้ได้พัฒนาจิตใจ๋ อย่าป่อยละปะเปย สร้างความสงบ สร้างความสุขหื้อเกิดขึ้นในเรือนก๋ายเรือนใจ๋ของเฮานะญาติโยม ใผจะว่าจะติฉินนินทา จะแสดงอาก๋านอย่างใดจ้างมันเต๊อะ อย่างมันเต๊อะ ช่างเขาเต๊อะ ช่างเขาเต๊อะเนี่ย แต่เฮาทำตั๋วเฮาเนี่ย ใครรักใครชังช่างเถิด ใครเชิดใครชูช่างเขา ใครเบื่อใครบ่นทนเอา ใจ๋เราร่มเย็นก็เป๋นพอ เออ ขอใจ๋เฮาร่มเย็นนะญาติโยม ร่มเย็น อันนี้ก็ฝากไว้ญาติโยม วันนี้ก็เป๋นวันก๋างเดือนละญาติโยม ก๋างเดือนกันยายน เป๋นช่วงตี้การะตาน กำว่าการะตานนั้นก็คือล้านนาเฮาเนี่ย เปิ้นก็จะนิยมตานเตสน์ ตานธรรม ตานข้าวสลาก ตานกั๊วข้าวขันข้าวหื้อป้อเฒ่าแม่หม่อน ผู้ล้มหายต๋ายจาก ต๋ามคตินิยม ต๋ามธรรมเปตพีชาดก เปิ้นก็กล่าวว่าเปิ้นปล่อยเปรตวิสัย ภูตผีปีศาจมาฮับของกิ๋นของตานจากวงวานปี้น้อง อันอยู่แห่งห้องและเมืองคน เปรตตังหลายตี้ปล่อยมาแล้วก็ไปเซาะ ไปทำอนัตสัญญาณต่างๆ หื้อจาวบ้านได้ยินได้ฟัง ได้ยินได้ฟัง ทำเสียงกุ๊กกุ๊กกักกัก ขี้ถ้วยขี้จ๊อน เตียวซุบซุบสาบสาบ อู้กั๋นอุ้มอุ้มอ้ำๆ ก๋างถนนก๋างกอง นั่นคือเปตวิสัยนะ ได้ตั้งใจ๋ทำบุญสุนตาน เปลื้องหนี้ตอบแตนคุณผู้มีอุปการะคุณ ตี้เป๋นป้อเป๋นแม่เป๋นครูบาอาจ๋ารย์ และสัมภเวสี สัมภเวสีตี้บ่มีตี้กิ๋นตี้อยู่ตี้อาศัยนะญาติโยมนะ เฮาทำบุญทำตานไป เฮาก็บ่ต้องไปโพธนาบอกหื้อคนนั้นคนนี้ฮู้ละญาติโยม เฮาทำไปจิตใจ๋เฮาได้ จิตใจ๋บอกเป๋นก๋านส่วนตั๋วว่าได้ทำบุญไปแล้วนะญาติโยม อย่างทำบุญตานข้าวสลาก ทำบุญตานนั้นตานนี้ บ่ต้องไปหื้อเปิ้นโฆษณาประชาสัมพันธ์ก็ได้ เฮาได้ตี้เฮาเริ่มทำ ความตั้งใจ๋ บุพเจตนา ความตั้งใจ๋ทำ มุญจนะเจตนา พร้อมตี้จะหื้อตานทำไป อปรปเจตนา ทานแล้วก็รื่นเริงบันเทิงจิตใจ๋เนี่ย เจตนาสามประก๋าน ตั้งใจ๋ทำ พร้อมทำ แล้วก็ทำแล้วรื่นเริงบันเทิงจิตใจ๋เนี่ย บุญกุศลเกิดขึ้นอย่างแน่นอนนะ ญาติโยมนะ แน่นอน เออ แต่ว่าวันซืนนี่โยมหลาน ส.เจริญพันธ์ เปิ้นได้ไปเวียงป่าเป้าอะ ญาติโยม ไปแวะหลวงพ่อพระครูปฏิภาณธรรมทิน เปิ้นก็ฝากน้ำผึ้งมาตานหื้อหลวงพ่อขวดนึ่งนะ เออ ปายบ่ปอใส่ยอดเหียปัน โอ้ ปะโธ่ ปะโธ่ หลวงพ่อกึ๊ดเติงหา ได้ฝากน้ำผึ้งมาตาน โมทนาหลวงพ่อ หลวงพ่ออยู่ตี้เวียงป่า เป้า หลวงพ่อพระครูปฏิภาณธรรมทิน นักจัดรายก๋าน ได้ฝากน้ำผึ้งมาตาน ได้ฮับแล้วเน่อ หลวงพ่อ น้ำผึ้งนั้นก็จะมาเอามาทำเป๋นยาลูกกลอน ยาลูกกลอน ต๋อนนี้ก็เกือบจะหมดละ ก็แจกจ่ายหื้อแก่ญาติโยม เป๋นยาบำรุงหัวเข่า เจ็บปวดนั่นปวดนี่ แต่วันนั้นก็โยมแม่บ้านสันโก๊ง ก็ได้นำมาตานสี่ขวดนะ สี่ขวด น้ำผึ้ง น้ำผึ้งป่า โมทนาสาธุมา ณ โอกาสนี้ เอาละญาติโยมท่านสาธุชน วันนี้วันตี้ 15 เน่อ วันตี้ 15 บ่ไปไหน ฝนตกสิสิสิ นี่ก็อยู่บ้านอยู่จอง จะไปเตลิดเปิดเปิงไปแล่นหาคนนั้นคนนี้ อยู่บ้านอยู่จองญาติโยม เผียวบ้านเผียวจอง เก็บกวาดทำความสะอาดเช็ดถู หน้าหิ้งพระของเฮาหื้อมันจุ่มเน่อ หิ้งพระหิ้งหยังหื้อมันจุ่ม ดอกไม้อะหยังก็หื้อมัน ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย